เออ ก็ไปอ่อนห้ำนี่เพิ่นเถิง เออ คันถิ่มไว้ข้างทางนี่เป็นขยะ เออ โอ้ย มันอยู่ที่เขาสิแนมเลยเนาะ เออ เออ มีน้องน้ำมิตรซีดีเอามาจังสี่เป็นผ้าขวาน เออ เออ บอกทางอีหยัง เอื้อยมาสู่ขวัญ มันก็ยังสิไปไล่ปอบเท่านั้นนี่ โอ้ย มันต้องเต็มอยู่เต็ม เอา มันใกล้สิถึงเวลาอันสมควรแล้ว ข่อยว่าสู่ขวัญโลดพ่อหมอ เออ สิมาสู่ขวัญยังสิได้เข้าน้ำล้างโคนี่ เข้าเฮ็ด อันฝากไว้ถึงซุมแม่ครัวเด้อ แม่ครัวบ้านเสียวเด้อ เป็นหยังล่ะ อย่าสะฮ้อหลาย ภาษามากินร้อยเดียวหนึ่งละนะ อันใดก็คุณแม่มากินงานนั่นบ่ โอ้ เดี๋ยวเราต่อดอกยา เราใส่กางเกงในได้ข้างหนึ่งแล้ว เดี๋ยวแป๊บหนึ่งนะพยาบาลเสร็จแล้ว หาเอาเด้อแม่เด้อ หาเอาเด้อ เออ โอ้ย อีปอบนี่ก็จะแม่นเว้ารู้ให้ เว้าบ่ทองกันเลย อันพ่อเจ้าภาพ ครับ เขาอยู่ไหนเนาะเขา โอ้ ถามแม่เราเลยเด้อ อันบ้านเจ้าสาวตัวเนี่ย เอาบ่ได้กินข้าวมาบ่ สิมาถามกินข้าวแท้ เดี๋ยวนี้มาฮอดแล้วก็ได้ เอา ก็นั่นหมอลำมาแล้ว เขาได้ขึ้นรถแล้ว บ่ได้ซื้อแต่เขาแล้วบัดนี้ เอา เอารถจ้า สู่ขวัญรถมันเสียเวลาแล้ว เห็นผัวเพิ่นได้ผัวแล้ว โอ้ย มาสู่ในอีกแล้ว จะไม่ขยันเว้า เอา หมอ บ่ต้องเสียเวลาพร้อมเพื่อ เอาเลยครับ สู่ขวัญได้เมียแล้ว เออ สู่ขวัญเลย สู้รถ สู้รถ เมียของอัน เดี๋ยว กูเดินหาเดินมาอ่อนเลยนานๆ นี่ เจ้าสาวคือว่าเปิดหน้า เขาเซอร์ไพรส์ เขาเซอร์ไพรส์ เออ เขาเซอร์ไพรส์เจ้าบ่าวอยู่ เขาเรียนหอ เขาจะเขาสิเปิดเทื่อเดียว โอ้ย บ่เปิดมันก็ผิดประเพณีบ้านเฮาตัว มันผิด มันผิด กูสิตายวันนั้น เปิดออกกันมาเขาผิดนี่ สิเปิดอีหลีบ่ เปิดโลด จังได๋ก็มาได้หอมหน้าหอม เดี๋ยว ตากัน คันจังซั่นให้เจ้าบ่าวเป็นคนไปเปิดซะ เออ เซอร์ไพรส์แบบว่า ไปหาลูก ก่อนสิเข้าพิธี เอาอีหล่าใจเย็นๆ จังได๋มันก็ได้สู่ขวัญแล้วตัวนี้ พี่น้องบ้านเสียวมันเป็น ใช่ เพราะ